이번 7월 8일 토요일 오후 2시부터 밤 9시까지 포항 7포 해소장에서 펼쳐지는 스타 가요대행진에 여러분을 초대합니다. 이번 행사 MC는 운명같은 당신을 부른 가수 박동무 미요일을 부른 가수 이태희 당신을 기대된다를 부른 가수 이세미가 진행합니다. 스타 가요대행진에 여러분의 인기 가수를 만나뵐 수 있습니다. 만화같은 여자를 부른 최영주 그냥 가수를 부른 최민경 보라색 밤필을 부른 이화안을 만나볼 수 있습니다. 팔공세를 부른 김명희 날 믿고 따라와를 부른 잔배성 포항 7포 해소장에 오세요. 7월 8일 오후 2시입니다. 자 이어서 가수 소개합니다. 신밧단을 부른 민성아 가수 향촌동 부르실을 부른 박영주 사랑아 가수마를 부른 김성원 신천 아리당을 부른 운보라 가수가 옵니다. 이어서 참조타를 부른 나현재 내고양 상림숲을 부른 임소용 가수도 자 다음 가수에서 보겠습니다. 당신은 나비를 부른 최송화 당신뿐을 부른 박성우 목가요를 부른 가수 신의 잘생겼네요. 사이다같은 여자를 부른 오동민 행복한 여자를 부른 추지연 아리아리를 부른 연우 얼굴이 참 꼽습니다. 사진연장을 부른 권정화 둥글둥글을 부른 이상큰 가수가 옵니다. 또 보겠습니다. 이어서 7월 8일 날 포항 7포 해소장으로 오십시오. 스타가요 대행진이 열립니다. 가수 유희정 차은장 어때요를 불렸습니다. 금호강 연간을 부른 이강 천년사랑을 부른 홍나영 자세가 특수하네요. 다른 사람보다 사랑 인생도 순리한 사람을 부른 박아영 두글자로 부른 금분 친정어머니를 부른 성정희 가수도 옵니다. 자 이번에는 어머니를 부른 서재민 간절것 사랑을 부른 고은아 울산 가수인데요 당신이 멘탈을 부른 김진호 당신이 멘탈을 부른 김진호 해바라기 사장을 부른 김다인 내 사랑 호박꽃을 부른 강수왕 가수도 옵니다. 자 이번에는 부리피디를 부른 유성 당신은 바보를 부른 금민희 내 청춘 찾으러 가자 를 부른 만수 김해 공항을 부른 한영의 가수도 옵니다. 패션이 좋습니다. 자 포항 칠포 해석장 스타가요 대행진에 여러분을 초대합니다. 7월 8일 오시면 되겠습니다. 다음 가수 소개합니다. 꽃피고 새 울어돈을 부른 김정혜 내 사랑 그대를 부른 유일한 가수도 옵니다. 서귀포라 갈거야 를 부른 패우 거문한 건 썼네요 내 청춘 울린 사람을 부른 전상기 사랑합니다 를 부른 가수 김해 김 부산 남자를 부른 류 해리 얼굴이 참 곱네요 행복의 열쇠를 부른 정수진 사랑의 오솔길을 부른 태경 토요일 밤을 부른 박소라 그리고 인생 계곡장을 부른 가수 김대웅도옵니다. 당신 생각 속에 사는 여자의 성유희 춤춘 사랑의 가수 이세연 자 이어서 당신만을 사랑할 거야 여러분 여의 나루 여의 나루를 부른 가수 김유호 그리고 여의 나루를 부른 가수 위도옵니다. 여러분 7월 8일 토요일 5일 2시부터 포항 7포 해석장에 스타와요 대행진에 꼭 오시길 바랍니다. 고맙습니다. 고맙습니다. 고맙습니다.